హలో ఎవ్రీవన్. ఈ రోజు ఈవినింగ్ స్నాక్ ఏం చేద్దామని ఆలోచిస్తూ ఉంటే పునుగులు గుర్తొచ్చాయండి. అయితే మార్నింగ్ మిగిలిన ఇడ్లీ పిండితో పునుగులు చేద్దాం అనుకుంటున్నాను. మరి ఈ రెసిపీని ఎలా చేయాలో చూసేద్దాం. ముందుగా దీనికోసం ఒక కప్పు ఇడ్లీ పిండిని తీసుకొని దాంట్లో 2 టేబుల్ స్పూన్ల మైదా, 1 టేబుల్ స్పూన్ బియ్యం పిండిని వేసుకొని దీంట్లోనే సన్నగా కట్ చేసుకున్న పచ్చిమిర్చి, ఉల్లిపాయలు, కొంచెం కరివేపాకుని వేసుకొని కొద్దిగా సాల్ట్, 1 టేబుల్ స్పూన్ జీలకర్ర, చిటికెడు వంట సోడాని వేసుకొని తగినన్ని వాటర్ని పోసుకొని మిక్స్ చేసుకోండి. నాకైతే అరకప్పు వాటర్ పడ్డాయండి. ఇలా కలుపుకున్న తర్వాత ఇప్పుడు కడాయిలో ఆయిల్ని వేసుకొని ఆయిల్ బాగా హీట్ అయినాక కొంచెం కొంచెంగా పిండిని ఇలా సైడ్ నుంచి తీసుకొని పునుగుల్లాగా వేసుకోవాలి. ఆయిల్ వేడిగా ఉంటే పునుగులు పొంగుతూ ఆయిల్ పీల్చుకోకుండా వస్తాయండి. మీడియం ఫ్లేమ్ మీద ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకొని తీసుకుంటే పునుగులు రెడీ అయిపోతాయి. మరిన్ని రెసిపీస్ కోసం సంగవీస్ కిచెన్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.